이 정도? 이게 원래 내가 원하던 옛날에 원했던 건데. 아 이거 뭐? 이런 게 있던 거 아니야? 우와 게임기래. 어나 다섯 소리 별로던데? 난 괜찮은데? 소리는 많이 안 나는 것 같아. 안 예뻐? 이게 독범이다. 우와 대박 멋진다. 멋있다. 원래 멋있다. 가격이 미정이라는 그러시구나. 여기 현상품에도 불과한 거 있고. 왼쪽이 아니 게임을 해야 될 거 아니야. 이거다. 이게 내 기회다. 아니야 이거 아니다. 딜리트가 여기 있는데. 페이지와 페이지랑 엔드 다음에 딜리트. 딜리트만 여기다 끼우면 되잖아. 그럼 되지 않을까? 빵킹. 냥킹. 야옹이가 많은데? 이런 것들은 옛날에 나온 축들이 좀 많고 아직 규격들이 아직 이렇게 생산하는 축이 많은데 요즘엔 다 표준이 이렇게 생산됩니다. 그래서 이렇게 해서 밀어넣고 꾹 누르시면 됩니다. 양쪽 꾹 누르세요. 아. 그렇게 되면
그다음에 안에 스프링하고 내벽을 윤활을 해서 쓰시는 거죠. 아. 근데 요즘에 공략 윤활이 다 돼서 나와서 네. 거기에 마음에 안 드시면 그때 여기다가 네, 다시 하는 거죠. 네, 스프링하고 스프링이랑 뭐 이런 데다가 안에 내벽. 아 이쪽에다가 아, 예. 이거하고 내벽하고 아 이거 저번에 봤던 거네. 여기 귀엽다. 아우. 다시 오셔서 감사합니다. 이건 아니야. 이거는 아니야. 노트북은 이제 수제연면이고 여기는 공장면이에요. 캡처가 나오도록 하시고 그냥 나오는 제리 사진 넣어서 제리 나오도록 하겠습니다. 인스타나 유튜브 한 번만 해주세요. 보고 있는데요? 오 좋아. 아 이런 거 좋아해. 이거 좋아. 여기가 있잖아. 이게 안 돼. 느낌이 너무 좋다. 여기가 안 돼. 예쁘다. 예? 아 이거 찍어놔. 얘는 쌀 수도 있어. 아 얘는 그 지금 빼는 거야. 아니야. 다 달라. 그건 무접점이잖아. 소리 별로 안 나. 이거는 그런 소리 안 나거든. 그냥 켜보는 거. 근데 우리가 하는 그 네이버가 알잖아. 아 지금 다른 모델이잖아, 그렇지? 아, 맞네. 아 근데 여기도 배열은 불편해서 못 쓰겠다. 같은 키보드지만 다른. 아니죠. 뭐야? 너무 귀엽다. 너무 귀엽다. 코드야? 아 너무 귀엽다. 아 이거 진짜. 얘는 이걸로 하나를 할 수가 있어. 뭐였어? 소리 본다. 이건 너무 차가워.
딱딱요 정도가 딱 좋은데? 이거 그거 아니야? 너무 많이 봤는데? 많이 봤는데 이거? 뭐지? 근데 리눅스는 아니고 리눅스 아니고 빛인가 이거? 그냥 깃도 아니야. 빛 아니고 하고 있는데? 뭐더라? 이거 많이 봤는데? 뭐더라? 기타. 근데 많이 이용. 확인해 드릴게요. 네, 한 장 뽑아주세요. 괜찮다 했던 것도 들어가네. 우리가 저쪽으로 안 봤나? 안 봤어. 근데 아티션 이렇게